హలో ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్ లోటస్ డిజైనర్స్. ఇవాళ ఒక నెక్ డిజైన్ చూడబోతున్నామండి. నేను ముందుగా నెక్ లైన్ డ్రా చేసి పెట్టుకున్నాను. ఇప్పుడు ఫ్యాబ్రిక్ గ్లూ యూజ్ చేసుకొని పైపింగ్ థ్రెడ్ ఉంది కదా, అది స్టిక్ చేసుకుంటున్నాను. పైపింగ్ థ్రెడ్ మీడియం సైజ్ది తీసుకున్నానండి. ఇలా నెక్ లైన్ పైనే ఫ్యాబ్రిక్ గ్లూ అప్లై చేసి కరెక్ట్గా స్టిక్ చేసుకోవాలండి. స్టిక్ చేసుకొని కట్ చేసుకోవాలి. ఈ విధంగా స్టిక్ చేసుకున్న తర్వాత గ్లూ మొత్తం డ్రై అవ్వాలండి. అప్పుడే పైపింగ్ థ్రెడ్ అనేది కరెక్ట్గా స్టిక్ అవుతుంది. ఇప్పుడు నేను సిల్క్ థ్రెడ్ 6 స్ట్రాండ్స్ తీసుకున్నానండి. డబుల్ కలర్ తీసుకున్నాను. ముందుగా ఈ విధంగా క్రాస్గా స్టార్ట్ చేసుకోవాలండి. పైనుంచి ఈ విధంగా క్రాస్గా స్టిక్ చేసుకోవాలి. ఇందులో తీసుకున్న నీడిల్ సైజ్ వచ్చేసి నెంబర్ 5 అండి. 6 స్ట్రాండ్స్ తీసుకున్నాను సిల్క్ థ్రెడ్. ఈ విధంగా క్రాస్గా స్టిచెస్ వేసుకున్న తర్వాత పైన థ్రెడ్ కొద్దిగా ఉంది కదా, అది కూడా కవర్ అయ్యేటట్టు సిల్క్ థ్రెడ్తో కుట్టుకోవాలి. ఇలా పైన థ్రెడ్ మొత్తం కవర్ అయ్యేటట్టు కుట్టుకోవాలండి. అప్పుడే మనకి ఊడిపోకుండా ఉంటుంది పైపింగ్ థ్రెడ్ అనేది. ఈ విధంగా ఒక 1 ఇంచ్ ఒక కలర్ థ్రెడ్డే కుట్టుకోవాలండి. ఇలా 1 ఇంచ్ కంప్లీట్ అయిన తర్వాత నీడిల్ కిందనే వదిలేసి ఇప్పుడు ఇంకొక కలర్ స్టార్ట్ చేశానండి. ఇది కూడా సేమ్ అదే విధంగా క్రాస్గా స్టిచెస్ వేసుకుంటూ ఒక 1 ఇంచ్ కుట్టుకోవాలండి. ఎక్కడ పైపింగ్ థ్రెడ్ అనేది కనపడకుండా ఉండేటట్టు కుట్టుకోవాలండి. ఫుల్గా కవర్ అవ్వాలి. ఇలా ఇది కూడా ఒక 1 ఇంచ్ కుట్టుకున్న తర్వాత ఎల్లో కలర్ థ్రెడ్ది నీడిల్ కిందే వదిలేసాం కదండి, అది ఇప్పుడు ఇటు సైడ్ నుంచి స్టార్ట్ చేసి ఇప్పుడు ఈ ఎల్లో కలర్ థ్రెడ్ కూడా 1 ఇంచ్ కుట్టుకోవాలండి. ఈ విధంగా మొత్తం నెక్ లైన్ చుట్టూ కంప్లీట్ చేయాలి. అప్పుడు డబుల్ కలర్ నెక్ లైన్ అనేది ఫామ్ అవుతుంది. నెక్ లైన్ మొత్తం కుట్టుకున్న తర్వాత ఇలా ఉంటుందండి. ఇప్పుడు నెంబర్ 10 సైజ్ నీడిల్ తీసుకొని నార్మల్ సూయింగ్ థ్రెడ్ తీసుకోవాలి. ఇప్పుడు షుగర్ బీడ్స్ అనేది కుట్టుకోవాలండి. నేను కొన్ని షుగర్ బీడ్స్ని నీడిల్లో ఇన్సర్ట్ చేసి ఫ్యాబ్రిక్ గ్లూ వేసి స్టిక్ చేసుకొని నీడిల్ని లోపలికి ఇన్సర్ట్ చేస్తున్నాను. ఫ్యాబ్రిక్ గ్లూ అనేది కొద్దిగా అప్లై చేసుకుంటే చాలండి. ఇలా స్టిచ్ చేసిన తర్వాత అక్కడక్కడ స్టిచెస్ అనేది వేసుకోవాలండి. ఫ్యాబ్రిక్ గ్లూ వేసిన దానివల్ల బీడ్స్ అనేది మూవ్ అవ్వకుండా ఉంటుంది. అదేవిధంగా మొత్తం నెక్ లైన్ చుట్టూ కుట్టుకోవాలండి.
అక్కడక్కడ 2-3 బీడ్స్ మధ్యలో స్టిచ్చెస్ వేసుకుంటే సరిపోతుంది. ఇలా నెక్ లైన్ చుట్టూ షుగర్ బీడ్స్ కుట్టుకున్న తర్వాత ఇప్పుడు బీడ్ చైన్ ఉంటుంది కదా, దాన్ని ఫ్యాబ్రిక్ గ్లూ వేసి స్టిక్ చేసుకుంటున్నానండి. ఇలా స్టిక్ చేసుకున్న తర్వాత ఇప్పుడు సేమ్ అటు సైడ్ షుగర్ బీడ్స్ కుట్టుకున్నాం కదా, అదే విధంగా ఇటు సైడ్ కూడా షుగర్ బీడ్స్ కుట్టుకోవాలండి. నెంబర్ 10 సైజ్ నీడిల్తోనే కుట్టుకోవాలి. సేమ్ అదే విధంగా ఫ్యాబ్రిక్ గ్లూ అప్లై చేసి స్టిక్ చేసి అక్కడక్కడ స్టిచ్చెస్ అనేది వేసుకోవాలి. ఇలా నెక్ లైన్ చుట్టూ కుట్టుకున్న తర్వాత ఇప్పుడు మీడియం సైజ్ మిర్రర్స్ తీసుకున్నానండి. ఇవి నార్మల్ ప్లాస్టిక్ మిర్రర్సే, గ్లాసువి కాదు. ఈ విధంగా కొద్ది కొద్దిగా గ్యాప్ ఇచ్చుకొని ఫ్యాబ్రిక్ గ్లూ అప్లై చేసి స్టిక్ చేసుకోవాలండి. ఇలా స్టిక్ చేసుకున్న తర్వాత గ్లూ అనేది డ్రై అవ్వాలండి. అప్పుడే మిర్రర్స్ స్ట్రాంగ్గా స్టిక్ అవుతుంది. దాని తర్వాత నెంబర్ 7 నీడిల్లో 4 స్ట్రాండ్స్ సిల్క్ థ్రెడ్ తీసుకున్నాను. మీరు ఇందులో నెంబర్ 10 సైజ్ కూడా యూస్ చేసుకోవచ్చు. ఈ విధంగా మిర్రర్ చుట్టూ స్టిచ్చెస్ అనేది వేసుకోవాలండి. పక్క నుంచే తీసి ఇన్సర్ట్ చేయాలి. ఎక్కువ గ్యాప్ ఇవ్వకూడదు, అప్పుడు రౌండ్ అనేది ఫామ్ అవ్వదు గ్యాప్ ఎక్కువ ఇచ్చారంటే. ఈ విధంగా నీడిల్ సైడ్ బై సైడ్ తీసుకొని ఇన్సర్ట్ చేసుకుంటూ రావాలి. ఇలా మిగిలిన మిర్రర్స్ కూడా కుట్టుకోవాలండి. ఈ విధంగా అన్ని మిర్రర్స్కి కుట్టుకున్న తర్వాత ఈ విధంగా కుందన్ స్టోన్స్ ఉంటుంది కదా ఫ్రేమ్తో పాటు,
వాటిని రెండు మిర్రర్స్ మధ్యలో స్టిక్ చేసుకోవాలండి ఫ్యాబ్రిక్ గ్లూ యూజ్ చేసుకొని. ఫ్యాబ్రిక్ గ్లూ కొద్దిగా ఎక్కువ యూజ్ చేసుకొని స్టిక్ చేసుకోండి. ఇలా స్టిక్ చేసుకున్న తర్వాత గ్లూ మొత్తం డ్రై అవ్వాలండి. డ్రై అయిన తర్వాత ఇప్పుడు షుగర్ బీడ్స్ తీసుకున్నాను. నెంబర్ 10 సైజ్ నీడిల్లో నార్మల్ థ్రెడ్ తీసుకొని ఈ విధంగా ఈ ఫ్రేమ్డ్ కుందన్ స్టోన్స్ ఉంది కదా వాటి చుట్టూ కుట్టుకోవాలండి. ఈ విధంగా ఎంతవరకు సరిపోతుందో అంతవరకు షుగర్ బీడ్స్ నీడిల్లో తీసుకొని ఈ కుందన్ స్టోన్ చుట్టూ కుట్టుకోవాలండి. ఫస్ట్ థ్రెడ్లో ఈ విధంగా బీడ్స్ అన్నీ తీసుకొని స్టిచ్ చేసిన తర్వాత చుట్టూ అక్కడక్కడ స్టిచ్చెస్ అనేది వేసుకోవాలి. ఒక 2-3 బీడ్స్ కలిపి. ఈ విధంగా మిగిలిన కుందన్ స్టోన్స్ కూడా కుట్టుకోవాలండి. ఇదే విధంగా దీని తర్వాత కుట్టిన క్లిప్పింగ్ అనేది డిలీట్ అయిపోయిందండి నా ఫోన్లో. అందుకు సారీ అండి. ఇదేంటంటే జస్ట్ ఒక 2 షుగర్ బీడ్స్ ఒక వైట్ బీడ్ తీసుకొని ఈ విధంగా కుట్టుకోవాలండి. అది ఆ కుట్టిన క్లిప్పింగ్ అనేది డిలీట్ అయిపోయింది. ఈ విధంగా 7 కుట్టుకోవాలండి. 2 షుగర్ బీడ్స్ ఒక వైట్ బీడు నీడిల్లో ఇన్సర్ట్ చేసుకొని ఈ విధంగా కుట్టుకోవాలి. ఇలా మిగిలిన కుందన్ స్టోన్స్ చుట్టూ కూడా కుట్టుకోవాలండి. ఫస్ట్ ఈ విధంగా మిడిల్లో కుట్టుకున్న తర్వాత అటు సైడ్ 3 ఇటు సైడ్ 3 కుట్టుకున్నారంటే మొత్తం 7 కంప్లీట్ అవుతుందండి. అంతే అండి. ఇవి మిగిలిన కుందన్ స్టోన్స్ కూడా కుట్టుకున్న తర్వాత డిజైన్ అనేది ఇలా ఉంటుంది. మీకు గనక నా డిజైన్స్ నా వీడియోస్ నచ్చినట్లయితే లోటస్ డిజైనర్ ఛానల్కి సబ్స్క్రైబ్ చేసుకోండి. అలాగే బెల్ ఐకాన్ని క్లిక్ చేయండి.